ఇవన్నీ ఇవన్నీ మీ కంటి కనిపి చూడలేదా? అది కాదు సావిత్రి గారు, దేనికంటే తెలియకపోవచ్చు కానీ నా బిడ్డని నేనెంత అపురూపంగా పెంచుకున్నానో మీకు మీకు తెలీదా? ఒంటి మీద చిన్న రక్త పొట్టు చూస్తేనే విలవిల్లాడిపోయేదాన్ని. అలాంటిది ఈరోజు నా బిడ్డని ఎలాంటి స్థితిలో చూస్తున్నానో చూడండి. ప్రాణం ఉన్న జీవోత్సవంలా పడున్నాడు. నా బిడ్డకి గజ పుట్టడానికి కారణం ఇది కాదా? అక్క, గొడ్డొచ్చిన వేళ బిడ్డొచ్చిన వేళ అంటారు. ఒకవేళ నందిని అదృష్టమే మన బాలరాజుని కాపాడుండొచ్చు కదా. దానికున్న ఆరోగ్య సమస్య వల్ల గతంలో 3 పెళ్లిళ్ళు ఆగిపోయాయి. కాదు, కానే కాదు. ప్రాణాలు కాపాడే అదృష్టవంతురాలు కాదు, ఇదొక నష్ట జాతకురాలు. ఏదో శాపం ఉందనుకుంటాను, అందుకే ఇన్నిసార్లు పెళ్ళాగిపోయింది. సావిత్రి గారు, ఏంటండి ఆ మాటలు? తను మన కూతురు లాంటిదండి. కూతురు గురించి ఏ తల్లైనా ఇలా మాట్లాడుతుందా చెప్పండి. కావాలని కాదు, నిజం మాట్లాడుతున్నాను. నేను తల రాత బాలేదని ఆ రోజు పెళ్ళప్పుడు తెలిసినా సరే నేను పట్టించుకోలేదు. ఈరోజు ఫలితాన్ని అనుభవిస్తున్నాను కదా. అమ్మా, నాకు ఇప్పుడు ఏం కాలేదు కదమ్మా, బాగానే ఉన్నాను కదా. నందినిని ఇలా నిందించడం ఎందుకమ్మా? వదిలే అమ్మా. నీకేం తెలీదు నాన్న, నువ్వు మాట్లాడుకో. అది కాదమ్మా, పాపం నందినిని మాట్లాడదని చెప్తున్నాను కదా, అంత కావడం లేదా? దీనివల్ల నువ్వు చామంచుల దాకా వెళ్ళొచ్చావు. ఇలాంటి దాని మీద జాలి చూపించడం ఏంటన్నా? వద్దు వద్దు, ఇది మనకొద్దు. చూడు, వీడితో నీ బంధం, ఈటితో నీకున్న బంధుత్వం అన్ని ఈ క్షణంలో తెగిపోయాయి. ఇక ఈ ఇంట్లో నీ గుర్తులు, నీ జ్ఞాపకాలు ఏమి కనపడకూడదు. విన, ఇప్పటిదాకా అర్థమయ్యేలా చెప్పింది చాలు. ఇప్పుడు నువ్వు చెప్పాల్సింది బట్టలు సర్దుకుని బయలుదేరమని. పెద్దమ్మా, వదిన క్షమాపణ కూడా చెప్పింది, ఇంకెప్పుడు ఇలా చేయనని చెప్తుంది కదా. ఈ ఒక్కసారి క్షమించొచ్చు కదా పెద్దమ్మా, ప్లీజ్ పెద్దమ్మా. ఇది ఇక్కడే ఉంటే నా కొడుకు నాకు దక్కడు. నువ్వు చిన్నపిల్లవి, ఈ విషయాల గురించి నీకు తెలీదు, నువ్వు మాట్లాడుకో. సావిత్రి గారు, ప్రతిదానికి పట్టు విడుపు ఉండాలండి. ఇలా నీతి వాక్యాలు చెప్పే దీన్ని తీసుకొచ్చి నా నెత్తి మీద పెట్టారు.
అసలు అసలు ఇది మన ఇంటి కోడలుగా రాకపోయి ఉంటే ఈరోజు నా బిడ్డకి పరిస్థితి వచ్చి ఉండేదే కాదు. దీనంతటికి కారణం ఒక రకంగా కారణం మీరు కూడా. ఇక మీరు మాట్లాడకండి. హాయ్ చూడు, క్షణాల్లో నువ్వు వెళ్ళిపోవాలి. లేదు అంటే నేనే నీ మెడ పట్టి బయట గెంటేస్తాను. అమ్మా, నందిని